많은 사람들이 추울 때 재채기를 하는 경향이 있습니다. 재채기는 코에 있는 자극물이나 박테리아를 제거할 수 있지만 재채기를 하고 싶지만 할 수 없는 딜레마에 직면한 사람은 누구나 있을 것입니다. 일반적으로 재채기는 우리가 생각할 필요가 없을 때 하나는 우리를 도와줍니다. 이물질을 자동으로 제거하는 데 도움이 될 수 있습니다. 반성문이니까 이물질 자극이 충분히 강하지 않은 경우 당신은 약간 가려움을 느낄 수 있습니다. 하지만 이렇게 나오지 않는다. 의사는 재채기가 몸에 해를 끼치지는 않지만 정말 재채기를 하고 싶을 때 CG가 빛을 보려고 할 수 있고 신경반사를 자극해 쉽게 재채기를 할 수 있을지도 모른다고 의사가 말했지만 이 방법은 그렇지 않다. 모두에게 효과적입니다. 향신료 냄새를 맡고 코안을 긁는 것도 간단하고 쉬운 방법입니다. 정말 코털을 뽑지 못하면 3차 신경을 자극함과 동시에 재채기를 유발할 수 있습니다. 사실 일반적으로 모든 사람이 하나를 취할 수 있습니다. 화장지의 깨끗한 끝 당신의 비강으로 가볍게 긁다 아마 재채기하고 싶어. 의사는 재채기가 반사작용이라고 말했습니다. 재채기를 할 수 없는 당혹스러운 상황은 단지 재채기가 필요하다는 잘못된 믿음일 수도 있지만 사실 몸은 재채기가 필요하지 않다고 느낍니다. 의사는 재채기를 도와줄 수 있다고 상기시켰지만 여러 번 재채기를 원활하게 할 수 없음을 발견했습니다. 재채기를 할 때만 의사의 진료를 받으십시오.